기침과 가래는 왜 생길까요? 첫째, 알레르기 반응입니다. 먼지나 꽃가루, 동물 털, 미세먼지 등과 같은 특정 물질에 면역 체계가 과민 반응할 수 있는데 이때 호흡기 점막이 과도한 점액을 분비하면서 가래와 기침이 나올 수 있습니다. 두 번째는 영유성 식도염입니다. 영유성 식도염은 위산이나 위 내용물이 식도로 역류하면서 생기는 만성 질환을 말하는데 이 질환이 지속되면 위산이 식도에서 후두와 기도까지 넘어가서 기침과 가래가 나올 수 있습니다. 감기로 인한 기침과 가래와 다른 점이 있다면 영유성 식도염으로 인한 기침은 아침에 심해지는 경향이 있고 가래는 유독 끈적거린다는 것입니다. 그리고 누웠을 때 증상이 더 심해질 수 있습니다. 그리고 영유성 식도염으로 쉰 목소리가 나오는 경우도 있는데 이는 기침을 많이 해서 쉬는 게 아닙니다. 위의 위산과 소화액이 역류하면서 인후두를 자극하여 인후두를 손상시키기 때문입니다. 이런 경우에는 근본 원인을 찾아서 빨리 치료받는 게 좋습니다.